मेरा घर में कुछ प्रॉब्लम है, इसके लिए मैं आया इधर। नहीं बट क्यों, मतलब पहली बार क्यों लगा कि लेडी बाउंसर बनना है? तो इधर काम के लिए कहीं को लगा है। हाँ, वो प्रोटेक्शन के लिए, वो हीरोइंस कोई भी आया तो उनका प्रोटेक्शन के लिए, प्लस क्राउड मैनेज करने के लिए, थोड़ा थोड़ा काम अलग अलग रहता ना, वो पब्लिश है तो चेक करना, टैग्स लेना, वो चेक करना, ऐसे पूरा। आपको अच्छा लग रहा है ये जॉब? वो अच्छा है, मेरे को पसंद है। कब से कर रहे हैं? वो 9 ईयर्स में। 9 ईयर्स। सैलरी मनी अच्छा है? अच्छा। सेफ्टी, नाइट ड्यूटीज रहता है? आप मैरिड हैं? हाँ मैरिड। तो कैसा हस्बैंड कैसे अलाउ करते हैं फैमिली, नाइट शिफ्ट रहता है? करना है ना, वो थोड़ा घर में प्रॉब्लम चलता है, बच्ची को देखना सब। पहले ये मौका कैसा मिला वुमेन बाउंसर बनने का? 9 ईयर्स बैक बोले तो बहुत डिफिकल्ट था। 9 ईयर्स मतलब वुमेन बाउंसर क्या है कि समझ में नहीं आता था। फर्स्ट में हीरोइन के साथ आने के लिए एक बंदा वही करा, मेरे को कोई बोला आपको? हाँ। मेरे को बोल दिया, मेरे को इंटरेस्ट है वो जॉब में आने के लिए, मेरे को बहुत पसंद हो गया, मैं एक बार करा अच्छा लगा मेरे को, इसके लिए कंटिन्यू। आप हैदराबाद से हैं? नहीं, मेरा आंध्रा है। आंध्रा से? तो तेलुगु में बोलो। तेलुगु में बोलो। तेलुगु में बोलो। आप हिंदी में बात? नहीं, आप तेलुगु में बोलो। నాకు చాలా ఇష్టం ఈ జాబ్ అంటే, ఫస్ట్ టైం వచ్చినప్పుడే నాకు బాగా నచ్చింది, ఇలా వర్క్ ఈ రకంగా చేయడం బాగా నచ్చింది, ప్రొటెక్షన్ ఇవ్వడం కానీ, మ్యారేజ్ ఈవెంట్స్ ఉంటాయి అందులో చేయడం కానీ, ప్లస్ పబ్లో కూడా వర్క్ చేస్తాం మేము డైలీ డ్యూటీస్, అది కూడా మాకు నచ్చుతుంది. యు వర్ నెవర్ స్కేర్డ్ డర్నేలగా? భయం లేదు? లేదు. ఎందుకు? అలవాటు అయిపోయింది, అందరికీ కంట్రోల్ చేసి మాకు అలవాటు అయిపోయింది. రెస్పెక్ట్ కూడా అట్లానే ఉంటుంది, మా వర్క్ కూడా మేము అట్లా కాన్ఫిడెంట్ గా చేస్తాం, అందుకని. యు సీ రైట్ నౌ, యు సీ నా? యా, యు కెన్ గివ్. యా, నౌ యు రిమూవ్ యువర్ మాస్క్. యా, యు టెల్ మీ. మై నేమ్ ఇస్ నేహా. నేహా, మై నేమ్ ఇస్ ఆల్సో నేహా. యా నేహా, టెల్ మీ. ఐ యామ్ ఎ బ్యూటీషియన్. We are looking like a beautician. Beautiful lady. Come together, yeah. उसके थ्रू मैं आई थी यहाँ पे. हाँ हाँ. तो उसने बताया था मुझे कैसा लेडी बाउंसर की जरूरत है, तुम्हारी हाइट पर्सनैलिटी अच्छी है, तुम एक बार आके देखो. तो हम गए थे तो अच्छा लगा वहाँ पे. फिर मेरे हस्बैंड से बात करी मैं कि ऐसा जाना है मुझे, तो वो इंक्रीज करे मुझे. सो ब्यूटिशियन से आप लेडी बाउंसर बन गए. कहाँ से हैं आप? मैं हैदराबाद से ही हूँ. ओके. कितने साल हो गए? मुझे 1 साल हो रहा है. 1 साल? तो पहले आप ब्यूटिशियन थे? जी जी. कोई प्रॉब्लम नहीं आई कभी? ऐसा नहीं लगा मैं क्या कर रही हूँ, मतलब कैसे होगा? फैमिली? मेरी फैमिली और मेरे हस्बैंड बहुत सपोर्टिव है मेरे साथ. ओके. तो डर नहीं लगा, फिर हस्बैंड साथ है तो फिर डर नहीं लगा. ये पर मंथ सैलरी टाइप रहता है या डेली? जैसा कि आज पर डे किया, पर डे कैसा रहता है? पर मंथ कितना बन जाता है? पर मंथ बनता है मैक्सिमम 25-30 बन जाता है. ज्यादा भी हो जाता है? ट्रैवल करते हैं आप? हाँ, मेरी खुद की बाइक है. ओके. सो अभी तक कौन कौन से हीरोइंस के साथ आपने काम किया है? बहुत सारों के साथ किया है. वाओ, क्या क्या है नाम? अभी तो रवीना टंडन थी. हाँ, और नूर भाई के साथ आए हैं. हाँ, इससे पहले बहुत तेलुगु एक्ट्रेस के साथ आए हैं पर नाम मुझे उतना पता नहीं. तो आपने मूवी देखी है लेडी बाउंसर? देखिए, एक मूवी आ रही, मूवी आई. हाँ, देखी है. अच्छा लगा मुझे क्योंकि हमारे ऊपर ही समझ में आया कि हम जैसा कर रहे हैं वैसा ही है. सो आपको लगता है आगे का फ्यूचर, जैसे आपकी बेटियाँ और वो अगर चाहें कि हम लेडी बाउंसर बनना चाहते हैं? हमारे बच्चे बोलेंगे हमको, मेरी 2 बेटियाँ हैं. ओ, वेरी गुड. तो अगर वो बोलेंगी कि मम्मी हमको आना है इसमें, तो बिल्कुल हम. तो आपकी 2 बेटियाँ, उनको पता है आप लेडी बाउंसर हैं? हाँ हाँ, जी हाँ. जब भी मैं आती हूँ कोई भी शो में वगैरह, कोई आते हैं सेलिब्रिटीज, तो हम उनके साथ फोटोज वगैरह लेके जाके हम बच्चों को दिखाते हैं, बहुत खुश होती है. तो आप फिटनेस क्या होता है? फिटनेस फंडा, आपको बहुत फिट रहना पड़ता है भैया, आदमी आ रहे हैं सब. तो हम घर पे जिम करते हैं. अच्छा, घर पे जिम जाते होंगे? ओके. स्ट्रेंथ चाहिए ना? यस. क्राउड को. और खाने का कुछ रहता है क्या? ऐसा तो कुछ भी नहीं. कुछ भी नहीं है. आइए, इनका भी नाम लेते हैं. आपका नाम बताइए. आइए, टुगेदर आइए, आप साथ में आइए. रहिए रहिए, कहाँ जा रहे हैं? हाँ बोलिए. मेरा नाम सिरी है. सिरी, ओके. हाँ, तेलुगु बोलना चाहेंगे या हिंदी? तेलुगु बोलो. कम सो, कब से जर्नी स्टार्ट हुआ? 10 ईयर्स. 10 ईयर्स. कैसे आया, कैसे తెలుగు మే బోలో. ఫస్ట్ నేను బాలసుబ్రహ్మణ్యం సార్ అండ్ యాంకర్ సుమా వాళ్ళకి నేను బౌన్సర్గా వెళ్తుండే. సో ఒక ఈవెంట్లో షూటింగ్లో నాకు అక్క పరిచయం అయింది. అప్పుడు నాకు ఇక్కడ తీసుకొని వచ్చేసింది ఫీల్డ్లోకి. ఈ ఫీల్డ్లో తెచ్చేసినాక మా మమ్మీ వాళ్ళతో అందరూ ఫుల్ చాలా సపోర్ట్. నాకు కొత్తగా మ్యారేజ్ అయింది, 1 ఇయర్ అవుతుంది మ్యారేజ్ అయ్యి. కంగ్రాచులేషన్. థ్యాంక్ యూ.
హస్బెండ్ వాళ్ళ సైడ్ నుంచి కూడా మా అత్త మామయ్య అందరు చాలా సపోర్ట్ చేస్తారు నాకు ఇలా కాదమ్మా ఇలా చేసుకోవాలి అని. ఒకటి ఏంటంటే ఈ సెలబ్రిటీస్ వాళ్ళు కూడా చాలామంది వస్తారు, సెలబ్రిటీస్ వాళ్ళకు కూడా వెనకాల సపోర్ట్గా మేము ఉండాలి. కొంతమంది బాయ్స్ పడిపోతారు, అలా పడకుండా మేము అడ్డుగా ఉండాలి. ఎక్కడైనా గొడవలు అవుతాయి, అలా లేడీస్ది గొడవలైనా ఏమైనా మొత్తం మేమే చూసుకోవాల్సి వస్తుంది, అట్లా అంతా మేమే చూసుకుంటాము. మా టీమ్కి కూడా వచ్చి వర్క్స్ ఇవన్నీ ఇచ్చుకుంటూ మాకు చాలా సపోర్టు, మాకు ప్రాబ్లమ్స్లలో అన్నిట్లో హెల్ప్ చేసుకుంటూ అన్నీ తనే చూసుకుంటుంది. మా హెడ్ తనే, ప్రేమ తన పేరు, అన్నీ తనే బాగా చూసుకుంటుంది మాకు. సో తనే మాకు ఇవన్నీ వర్క్స్ చెప్తుంది. ప్లస్ హస్బెండ్స్ వాళ్ళు కూడా మాకు ఏమనరు, మీకు నచ్చిన వర్క్ మీరు చెయ్యండి, మేము కూడా హ్యాపీయే అంటారు. అత్తయ్య వాళ్ళు కూడా చాలా హ్యాపీగా ఉంటారు, మా పేరెంట్స్ కూడా చాలా హ్యాపీగా ఉంటారు, ప్రౌడ్గా చెప్పుకుంటారు. ఇంకా మా అమ్మాయి బౌన్సర్ జాబ్ చేస్తుంది అని. సో ఐ వాంట్ ఆల్ యువర్ హస్బెండ్స్ స్కేర్డ్ ఆఫ్ యూ, దే కెన్ నాట్ హిట్ యువర్ దే, ఓ మై వైఫ్ ఇస్ లేడీ బౌన్సర్ కదా, నో యూ నెవర్ స్కేర్డ్ యువర్ హస్బెండ్స్. బయట మేము ఎంత డేంజర్గా ఉన్నా ఫ్యామిలీతో మాత్రం వాళ్ళ కిందనే, ఇంకా మేము హస్బెండ్స్ కిందనే మేము ఎప్పటికైనా, వాళ్ళకంటే ఒక రెస్పెక్ట్ మేము ఇచ్చాడు ఎప్పటికైనా వాళ్ళకి, మేము కిందకే ఉంటాము. సో ఫిట్నెస్ గురించి యూ టెల్, ఫుడ్, జిమ్, ఎక్సర్సైజ్ ఎంత ఇంపార్టెంట్? అంటే జిమ్కి అయితే ఫస్ట్లో వెళ్ళాం మేము. ఫుడ్ అంటే ఇక నార్మల్ మాకు అంత టైం కూడా ఉండదు, ఒక్కోసారి ఫుడ్ తీసుకోవడం కూడా టైం ఉండదు, చాలా వర్క్స్ ఉండిపోతాయి అక్కడనే. మేము బయటనే ఎక్కువ ఏదో ఒకటి తినేస్తూ ఉంటాము. ఒకటేందంటే వేస్ట్ కాకుండా కొంచెం హెల్తీగా తినేస్తూ ఉంటాము. ఇంకా ఇంట్లో కూడా మాకు ఫుడ్ ఏదైనా సరే కానీ హెల్త్ గురించే పెడతారు, రేపటి నడిదేం గొడవ ఒకరిని కొట్టడానికి కూడా ఉండాలి మాకు అన్నట్టుగా. సో హౌ యూ హ్యాండిల్ మెన్ క్రౌడ్? సమ్టైమ్స్ మెన్ క్రౌడ్ ఈస్ మోర్ అంటే మాకు ఒకటి ఉంటది, ఇంత మెంబర్స్ కి మనం ఇలా కంట్రోల్ చేసుకుందాము ఇలా ఉందాము అని. ఒకటి మాకు వర్క్ చెప్పిన వాళ్ళకి, మామూలుగా నమ్మి తీసుకొచ్చిన వాళ్ళకి మాట రానియకుండా అది ఎంత రిస్క్ అయినా సరే కానీ మేము చేసుకుంటాం. పబ్బులు అయినా కూడా అంతే, పబ్బులో గొడవలు కానీ ఏదైనా కానీ ఇక్కడ డ్రింక్ చేసి ఉన్నారు వాళ్ళు ఏమైనా చేస్తారేమో అని భయం అయితే ఉండదు మాకు. ఉంటే ఉంటాం, పోతే పోతాం, దేనికంటే దానికి సై అంటాం మేము అందరం. హౌ యూ హ్యాండిల్ మెన్స్ ఇన్ పబ్? పబ్లో మెన్స్ మాకు మెన్స్ కూడా ఉంటారు, అక్కడ బాయ్స్ కూడా ఉంటారు బౌన్సర్స్. సో వాళ్ళు కూడా చూసుకుంటారు మాకు, కొంచెం సపోర్ట్గా వాళ్ళు కూడా ఉంటారు అందరూ, వాళ్ళందరూ సపోర్ట్గా ఉంటారు. లేడీస్కి మేము చాలా సపోర్ట్గా ఉంటాం. అమ్మాయిలు కొంతమంది చాలా మంది మాటకి అయితే పడిపోతారు, మేమే తీసుకొని వెళ్ళాలి వాళ్ళని ఇంకా. సో యూ హ్యాడ్ ఎనీ ఎక్స్పీరియన్స్ వేర్ ఉమెన్ ఆర్ ఫైటింగ్ విత్ యూ? చాలా చాలా ఫైటెడ్ విత్ యూ, అంటే ఫుల్ తాగేశాక మాకు లాస్ట్ మూమెంట్లో పంపిస్తేప్పుడు చాలా గొడవలు పెట్టుకునేటోళ్ళు, కానీ మేము కాంప్రమైజ్ చేస్తుండే, అలా కాదమ్మా ఇలా ఉండండి, మీకోసమే మేము ఉన్నది ఇక్కడ, అవన్నీ చెప్తుండే. వాళ్ళు వినకపోతే వాళ్ళ ఎంట ఎవరు రాలేకపోతే వాళ్ళు వచ్చేంత వరకు మేము వాళ్ళతో అట్లా తోడుగా అలాగే కూర్చుంటాం మేము. సో యువర్ కౌన్సిలర్ ఆల్సో, రియలీ ఐ మస్ట్ సే యువర్ కౌన్సిలర్ ఆల్సో. నమ్మే ఇప్పుడు లేడీస్కి అందరికీ మేమే ఉన్నాం ఇప్పుడు అక్కడ సెక్యూర్. వాళ్ళకి ఏమైనా అయ్యిందంటే ఇప్పుడు మనకు కూడా బాధనే. సో వాళ్ళు ఎలా ఉన్నా సరే కానీ వాళ్ళని సెక్యూర్గా ఇంటికి పంపించే దానికి వాళ్ళ ఫ్యామిలీ మెంబర్స్ కానీ బ్రదర్ కానీ ఎవరైనా వచ్చేంత వరకు వాళ్ళ సెక్యూర్గా మేము అలాగే ఉంటాం. సో హైదరాబాద్లో ఎంత ఉమెన్ బౌన్సర్స్ ఉంది? హౌ మెనీ బౌన్సర్స్ స్టిల్ నౌ హైదరాబాద్? అయితే చాలా మంది అయితే ఉన్నారు, అంటే కొన్ని గ్రూప్స్ అట్లా 50 మెంబర్స్. ఓ 50 మెంబర్స్ ఉమెన్ బౌన్సర్స్ ఇన్ హైదరాబాద్. బట్ ఐ థింక్ ఆఫ్టర్ దిస్ ఇంటర్వ్యూ ఐ థింక్ ఇట్ విల్ ఇంక్రీస్. ఎనీ ట్రైనింగ్, స్పెషల్ ట్రైనింగ్ ఫర్ ఉమెన్ బౌన్సర్స్? ట్రైనింగ్ అనేసి ఏం లేదు, మేము వచ్చాక వాళ్ళు చెప్తారు మీరు ఇలా చెయ్యండి, ఇక్కడ ఉండాలి, గెస్ట్లు ఇట్లా వస్తారు అవి చెప్తారు, దాన్ని ఒకసారి వినేసి ఇక మేము చేసుకుంటాము. అంటే మాకు ముందు నుంచి చాలవాటే ఉంది వర్క్ అన్నది, మేము అలాగే చేసేసుకుంటూ ఉంటాం. ఇంకా మాకు ఏదైనా మిస్టేక్ ఏదైనా చేసినా మళ్ళీ దాన్ని సరిదిద్దుకుంటాం మేము, ఇలా కాదు ఇలా చేసాం మేము అనేసి. చాలు మాకు ఇంట్రెస్టింగ్ జర్నీ. సో యూ నెవర్ ఫైటెడ్ టు టేక్ దిస్ జాబ్? నెవర్ లైక్ యువర్ ఫ్యామిలీ సైడ్ ఓకే గో హెడ్? ఫ్యామిలీస్ అందరూ మీకు ఏది నచ్చిందో యువర్ విష్, మేము ఏదో మిమ్మల్ని పట్టేసుకోవడము కూర్చోపెట్టడం అలాంటిది అయితే ఏం లేదు, చాలా ఫ్రీడమ్. గుడ్. ఆప్కా నామ్ బోలో? గ్రాఫిక్ డిజైనర్. ఓ గ్రాఫిక్ డిజైనర్ హస్బెండ్. వావ్. హా మై నేమ్ ఇస్ భవాని. హా టెల్ యువర్ జర్నీ, హౌ యు స్టార్టెడ్ యువర్ జర్నీ? జర్నీ ఇస్
యాక్చువల్లీ ఇయర్స్ 5 ఇయర్స్ బికాస్ అయితే నాకు ఈ బౌన్సర్ లో వచ్చినప్పుడు ఫీల్డ్ లో నాకు మంచిగా అనిపించింది ఫస్ట్ టైం లో తర్వాత మెల్లమెల్ల కొద్దిగా కొద్దిగా నాకు తెలియకపోయినా కానీ అక్క ఏ విధంగా చేయాలి ఎట్లా చేయాలి నాకు కొద్దిగా తెలియకుండా చెప్పమన్నా అంటే కొద్దిగా బౌన్సర్ వల్ల చెప్పేది అక్కడ ఉంటే అక్క అనుకో అని మా ప్రేమక హెడ్ ఉండే అక్క చెప్పేది ఎక్కడన్నా ఈవెంట్స్ చేసుకోండి వెళ్ళి చేసుకొని జర్నీ హ్యాపీగా ఉండని అని చెప్పి పంపించాడు అక్క కాకపోతే నేను చేసి నాకు అలవాటైపోయింది ఇక కొట్టడంలో అయితే మనం చెప్పలేము దాంట్లో ఫైట్ చేస్తాం మనం కొద్దిగా ఫైట్ చేస్తాం కొద్దిగా ప్రేమ పిలుచుకుంటాం ప్రేమ ఇచ్చుకుంటాం కొద్దిగా సో యువర్ హస్బెండ్ యు ఆర్ మ్యారీడ్ యా ఐ మ్యారీడ్ వెన్ యు స్టార్టెడ్ దిస్ జాబ్ 5 ఇయర్స్ 5 ఇయర్స్ బిఫోర్ 5 ఇయర్స్ 5 ఇయర్స్ అయిపోయింది అంత ఫస్ట్ జాబ్ బ్యూటీషియన్ ఐఎమ్ బ్యూటీషియన్ అన్నీ ఉన్నాయి టైలరింగ్ ఓహో మల్టీటాస్క్ అన్నీ ఆల్ ఇన్ అండ్ నైట్ యు ఆర్ డూయింగ్ లేడీ బౌన్సర్ హౌ యువర్ ఫ్యామిలీ ఫుల్ ఫ్యామిలీ జాయింట్ ఫ్యామిలీ దే సపోర్ట్ యు ఫుడ్ మేకింగ్ ఎవ్రీథింగ్ యు ఆర్ మిస్సింగ్ నా యు హావ్ కిడ్స్ పిల్లలు తింటారు ఇంక నార్మల్ ఫుడ్ ఏమైనా ఉంటే ఇంట్లో పిల్లలు చేసేసుకుంటారు తింటారు మా ఆయన బట్ హౌ యు మేనేజ్ యువర్ ప్రొఫెషనల్ లైఫ్ పర్సనల్ లైఫ్ హౌ యు మేనేజ్ చెప్పుకోలేని బాధలు అవి అయితే చెప్పుకోలేము ఇంకా బయటికి అయితే ఎక్కువ కొన్ని దాశ పెట్టుకొని ఎందుకు కాకపోతే ఇంకా చేసుకోవాలనిపించింది ఇంకా చేసుకుంటున్నాం బాధలు ఎన్నో బాధలు ఉంటాయి మనకి చేసుకోవాలనిపించింది డ్యూటీ చేసుకుంటూనే ఉన్నాం వస్తూనే ఉంటున్నాం సో యూ లవ్ యువర్ జాబ్ లవ్ యువర్ జాబ్ లవ్ ఎనీ యాక్టర్ యూ వాంట్ టు డూ ద ఐ మీన్ దిస్ లేడీ బౌన్సింగ్ వర్క్ యువర్ ఫేవరెట్ యాక్టర్ యూ వాంట్ టు సేవ్ లైక్ వెన్ ద ఈవెంట్ ఇస్ కమింగ్ You Nagarjuna. We can just one by one we'll ask. Come. So these are the women lady bouncers. So they want to do lady bouncing job for their favorite actor. So who's your favorite actor? Nagarjuna. So Nagarjuna Garu, she wanted to, whenever you're going, you can hire her. She's there for you. You? Which actor? No, which actor you? Are you the wearing mask? Which actor you want? Pawan Kalyan. She want to do a job for Pawan Kalyan. Great. I must say. You? Chiranjeevi and Pawan Kalyan. Oh, boy. She want to do a job for Chiranjeevi and Pawan Kalyan. Nobody will come near. Matagar family motam Chiranjeevi fans. My husband. Family. Great. You? Anushka Prabhas. She want to do a job for Anushka and Prabhas. So I think in future, whenever the events are there, I think you should get the opportunity and I can see you there. So one line I want to say which inspired you and you want to inspire other girls or parents if they want to come as a woman bouncer. Say one line. What? Inspiration. What inspiration you want to give to the parents who want their daughter should come as a woman bouncer? Okay. It's a big job. It's a big responsibility, right? It's not like a shameless job. It's a very strong job. Yes. Shameless job because hum hai na. कर रहे हैं हमको पता है कैसा है क्या है तो हर चीज़ का प्रोटेक्शन है यहाँ पे तो कोई डरने की वाली बात नहीं है इसमें सो आई थिंक ऑल गर्ल्स कैन गो यस हाँ और दूसरे भी बच्चे अगर आना चाहो तो हम उनको इंक्रीज करेंगे इसके लिए एंड वेल पेड जॉब परमानेंट जॉब डेफिनेटली हाँ परमानेंटली जो होगा तो बहुत अच्छा होगा और मेरे हस्बैंड शाहरुख खान के बहुत बड़े फैन हैं अगर शाहरुख खान के लिए मैं अगर करना चाहूँ तो कर सकती हूँ ओके सो शाहरुख खान जी आप जब हैदराबाद आ रहे हैं तो शी विल गिव यू सर्विसेज वुमेन बाउंसर I think no men and no women can touch her then. Really great. And he will love to give you that job, yes, I think. Thank you so much. A message to the parents whose girls want to be a woman bouncer. Bouncer kinda cheyadaniki problem em ledhu. Manam koncham dhairyam indilo raavadaniki dhairyam kavali. Koncham bayapadakunda work cheyali. Alaga raavadaniki evaru bayapadalsina avasaram ledhu. Endukante mem kuda first lo starting little vachinollame. దీంట్లో ఏం భయపడేది ఏం లేదు కొంచెం హ్యాండిల్ చేసుకోవాలి కొంచెం స్ట్రిక్ట్గా ఉండాలి మనం ఫుడ్ మంచిగా తీసుకోవాలి మంచిగా ఎక్సర్సైజ్ చేసి మంచిగా హ్యాపీగా రావచ్చు ఇందులో ఎవరైనా కొత్త వాళ్ళు వచ్చి వెరీ సెక్యూర్ సేఫ్ సేఫ్టీ సో ఇట్ వాజ్ అ రియలీ ఫన్ ఇంటరాక్షన్ విత్ ఆల్ దీస్ ఉమెన్ బౌన్సర్స్ హ్యాడ్ అ గ్రేట్ టైమ్ సో దే ఆర్ నాట్ లెస్ దెన్ అ మ్యాన్ బౌన్సర్ ఐ మస్ట్ సే దే షోర్స్ అండ్ టెల్ దట్ దే వాంట్ టు డూ గివ్ సర్వీసెస్ టు ద యాక్టర్స్ ఆల్సో దట్ వాజ్ రియలీ అప్రిషియబుల్ Their stories were inspirational, sir. For more updates, keep watching. I dream. Come on, I dream. We are all together. Till then, goodbye.